네, 감사합니다. 나갈까요? 말까요? 목소리가 작으신가봐요. 어머. 자, 여러분 준비되셨나요? 아직 요걸로는 아직 못 나오신대요. 자, 너무 다시. 작아요. 너무 작아요. 한번 놀랬습니다. 신인선님! 자, 여러분 안녕하세요. 가수 신선입니다. 안녕하세요. 아이고 신선하게 노래 한번 불러드릴게요. 자, 육개보이 치킨보이 트로트 가수 신인선 인사드리겠습니다. 안녕하세요. 자, 첫곡 가수는 노래로 소개해야겠죠. 네, 바로 제 노래 신선에 보내드릴게요. 감사합니다. 처럼은 당신은 알고 보니까 아이처럼 순수한 사람, 예민한 당신은 알고 보니까 비단처럼 섬세한 사람, 볼수록 새로워 알수록 놀라워라. 자, 여러분 박수 칠 준비 되셨나요? 신선해 당신은 신선한 사람, 신선해 이대로 변하지 마요. 다같이 신선해 언제나 고마운 사람, 신선해 영원히 사랑할래요. 당신은 신선한 사람. 여러분 잘 즐기고 계시나요? 너무 덥죠? 오늘 이 더운 거를 그냥 이열시열이라고 하잖아요. 다시 읽어봅시다. 아시죠? 자, 2절 가요. 뻔뻔대는 누나는 알고 보니까 여유를 아는 누나, 잔소리꾼 형님들 알고 보니까 나 하나만 챙기는 사람, 볼수록 새로워 알수록 놀라워라. 자, 박수 준비. 신선해 당신은 신선한 사람, 신선해 이대로 변하지 마요. 신선해 언제나 고마운 여러분, 신선해 영원히 사랑할래요. 자, 여러분 지금 마스크를 쓰고 계시지만 저와 함께 한번 돌아보겠습니다. 우리 박수 한번. 신선해 당신은 신선한 사람, 신선해 영원히 사랑할래요. 당신은 신선한 영동 여러분. 네, 반갑습니다. 신선으로 인사드렸던 트로트 가수 신인선 다시 한번 인사드리겠습니다. 여러분 반갑습니다. 춤 최고예요. 너무 잘 췄어요. 최고. 아주 신선했어. 어리둥절. 네, 여러분 안녕하십니까. 음악이 꺼졌죠? 다시 인사드리도록 하겠습니다. 서울에서 신선하게 내려온, 오늘 고속도로 타고 내려온 신인선이라고 합니다. 영동 여러분 안녕하십니까. 안녕하세요. 야, 형님. 죄송해요. 저는 엄마 아빠 빼고 다 형 누나인데 잠시 그렇게 보도록 하겠습니다. 형님이 먼저 이렇게 큰 소리로 환대해주는 행사는 처음이었어요. 다 누나들이 해주는데. 형님 남자 가수 좋아하시는구나, 그죠? 감사합니다. 형님 너무 저희 아버지랑 비슷하게 생기셔가지고 잘생기셨어요. 약간 진성 선생님 닮으셨는데? 잘생기셨네요. 안녕하십니까. 저는 선배님이 뒤에 부대가 있는 줄 알았습니다. 진성 선배님 닮은 우리 아버님이 환호해 주셨습니다. 영덕 황금 은어 축제인데요. 인터넷 검색해 보니까 국궁장에서 공연을 한다고 하는데 여기 국궁장인가 봐요. 저는 처음 와봤는데 이렇게 우리나라 전통 국궁장이 이렇게 무대로 이렇게 바뀌었잖아요. 탈갑할 수 있는 게 너무 신기하고 이 무대를 준비해 주신 우리 영덕군 너무 감사드립니다. 네, 그리고 방금 이제 강예슬 씨 하고 갔었죠? 예, 강예슬 씨도 저랑 라디오 많이 하고 무대 많이 하면서 서로 잘 알고 있는 사이인데 무대 기가 막혔죠. 혼자 막 휩쓰는데 여러분의 그 더위를 날려줄 이제 또 남자 가수가 왔으니까 우리 앞으로 강예슬 씨 무대 끝났지만 앞으로 뭐 많이 이뻐해 주시고 저 인선이도 많이 이뻐해 주시면 감사할게요. 다들 엄청 더우신 것 같아요, 그죠? 네, 더위를 느끼지 못할 만큼 즐겨보도록 하겠습니다.
저 모니터 스피커에 마이크 좀만 더 부탁드릴게요. 네. 자, 그러면 여러분이 사랑하는 인선이도 있지만 또 제가 사랑하는 형이 한 명 있거든요. 네. 그 형이 불러서 조금 더 유명해진 노래, 우리 강진 선생님의 막걸리 한 잔 불러드릴게요. 음악 주세요. 막걸리 한 잔. 온 동네 소문났던 천덕꾸러기, 막내 아들 장가가던 날 알턴니가 빠졌다며 덕시더덕시 춤을 추는 우리 아이들. 아버지 우리 아들 많이 컸지요. 인물은 그래도 내가 낫지요. 보살이 손으로 따라주는 막걸리 한 잔, 아버지 생각나네. 황소처럼 일만 하시고 살림살이는 마냥 그 자리, 우리 엄마 고생시키던 아버지 원망했어요. 아빠처럼 살기 싫다며 가슴에 못을 박혀 못난 아들 알려주시니 알아주는 막걸리 한 잔, 알아주는 막걸리 한 잔. 황소처럼 일만 하시고 살림살이 마냥 그 자리, 우리 엄마 고생시키던 아버지 원망했어요. 아빠처럼 살기 싫다며 가슴에 못을 박혀 못난 아들 알려주시며 따라주던 막걸리 한 잔, 따라주던 막걸리 한 잔. 안녕하세요. 여기 형님은 유튜브 하시나 봐요. 유튜브 하세요? 영덕에도 이렇게 유튜브를 하시는. 역시 신세대 영덕입니다. 반갑어요. 플랜카드 신칭 안녕하세요. 감사합니다. 또 이렇게 환대해 주신 분인데 아까 난 너무 궁금한 친구들이 있어. 혹시 어머님이신가요? 이 친구들은 어디 댄서 다닌가요? 네? 뭐라고 하셨죠? 야 임마? 가마 했으란마. 이거 가마 했으면 저 쌍가마예요. 가마. 어디 친구 몇 살이에요? 6살? 내가 6살 때 뭐였지? 나는 6살. 와, 너 대단하다. 춤 배웠어요? 하이파이브 한번 해. 나이스! 최고야. 우리 친구에게 한번 박수 한번 부탁드리겠습니다. 제가 노래를 하고 있는데 계속 춤을 춰줘가지고 같이 흥겨워요. 형 고맙지? 박수 처음 받아봤지 여기서. 좋아요. 뭐라고요? 사진 찍어주세요. 나중에 끝나고 여기로 와요. 우리 친구 알겠죠? 사진 찍게 그 칼 들고 오지 마. 무서우니까 그냥 와요. 네.
황금 은호축제 여러분 인선이와 함께 하고 계십니다. 막걸리 한 잔 잘 들어주셨나요? 네, 이렇게 무더운 날 막걸리 한 잔 오로로 이렇게 마셔야 돼요. 많이 마셔야 되니까 집에 가서 드시고 여기서 드시면 안 돼요, 여러분. 자, 그럼 세 번째 노래 한번 불러드리도록 하겠습니다. 저도 인간인지라 몸에다가 요소수 좀만 넣고 이거 재밌게 먹을 수 있어요, 이거. 아, 좋아요. 물 마시는데 박수 쳐주시는 분 처음이었어요. 네. 빨리 할까? 더워요. 알겠습니다. 자, 빨리는 못하지만 빨리 해볼게요. 세 번째 노래 인선이를 만들어준 곡이었죠. 여러분, 인선이 하면 뭐가 생각나시나요? 좋습니다. 싹다의 재개발이 아니라 사랑의 재개발. 네, 음악 돌리도록 하겠습니다. 여러분 준비되셨나요? 네, 같이 건강해질 준비되셨나요? 예, 인선이와 함께 에어로빅 트롯의 세계로 한번 가보도록 하겠습니다. 음악 주세요. 싹다. 여러분, 우리 박수 소리 한번 질러주세요. 같이 즐겨주세요. 가자. 하나, 둘, 하나. 내 맘을 그냥 두지 말아줘. 끝사랑이 같은 내 맘에 전철력을 내렸죠. 그대만이 내릴 수 있는 그대 맘을 심으면 모두 피어나. 또 나고 콩도 날 텐데. 가자! 모조리 싹다 덮어주세요. 머리부터 발끝까지 모조리 싹다 덮어주세요. 나비 하나 날지 않던 나의 가슴에. 자, 여러분 따라해볼까요? 손만 휘어. 하나, 둘, 자, 우리 심사위원들 따라했던 것처럼 같이 한번. 그럼 건강해지세요. 지치시면 안됩니다. 그대 맘을 심으면 모두 피어나. 보기 좋아요. 밭도 나고 콩도 날 텐데. 모조리 싹다 올라가자. 모조리 싹다 갈아엎어주세요. 머리부터 발끝까지 모조리 싹다 갈아엎어주세요. 나비 하나 날지 않던 나의 가슴에 재개발해주세요. 감사합니다. 저 세곡 하면 뭐가 나온다? 감사합니다. 정말 생각지도 못한 앵콜이 나와서 받은 만큼만 하고 가려고 했으나 앵콜은 꼭 있다는 거. 그렇죠. 예. 이 친구들도 제 에어로빅 회원님들에게 좀 넣어줘야 될 것 같아요. 제가 배운 데가 인천 송도였는데 인천으로 인천 알아요? 인천? Do you know 인천? 알아요? 난 인선. 나 인천이가 아니라 인선. 인천 알아요? 인천? 몰라요? 영덕 알아요? 영덕? 역시 이 친구들은 영덕의 보물들입니다. 다른 데 가면 안 돼요. 영덕 제일 좋아요, 그죠? 살기 좋죠? 엄마 좋아요?
칼 빼고 나중에 오세요. 사진 찍자. 좋습니다. 이 친구 너무 귀엽지 않아요? 제가 너무 감사한 게 어린이 팬들도 좀 많더라고요. 뭐 삼바 삼촌, 에어로빅 삼촌인데 제일 많이 있는 게 싹 다 삼촌. 네, 그래서 저한테 막 바퀴벌레 잡아달라고 그러더라고요. 세스코 직원인 줄 알아요. 좀 아쉽지만 그 친구들이 나중에 자라나가지고 저를 또 기억해주고 그러겠죠. 네, 형 끝까지 기억해줘요. 알겠죠, 삼촌? 오케이. 고마워요. 나중에 칼 놓고 와요. 네, 무섭다. 자, 그럼 다음 노래 앵콜곡 들려드리도록 하겠습니다. 여러분도 이제 다시 막 덥고 하잖아요. 더움을 또 싹 다 보내려고 했지만 조금만 부족한 게 있다면 이 노래로 제가 날려드리도록 하겠습니다. 이 노래도 요소수 먹어야 돼요. 왜냐면 제가 경연곡을 4곡, 3곡씩 연달아다 하다 보니까 그냥 먹을게요. 행사곡이 경연곡이 됐어요. 큰일 났어요. 자, 그러면 인성의 앵콜곡 마지막으로 인사드리도록 하겠습니다. 여러분이 미스터 트롯에서 마지막으로 보았던 무대지요. 네, 개인전에서는 이거 점수 이거 5등 했었는데 참 영탁이 형 진짜 장난이고요. 자, 그러면 마지막 무대 불러드리고 인사드리도록 하겠습니다. 오늘 영덕 황금. 근데 뭐라고요? 그래요? 더우니까 빨리 하라고요. 영덕 황금 은어축제 와주신 여러분 굉장히 감사드리고요. 트로트 여자 가수 강예슬과 트로트 남자 가수 신인선 많이 사랑해 주시면서 오늘 하루 즐겁게 마무리하시도록 하겠습니다. 이틀 뒤에까지 하죠, 축제. 예, 많이 참여해 주시고 우리 소상공인 여러분도 화이팅 하시고 오늘 영덕군 우리 선생님들 너무 불러주셔서 감사드립니다. 고마워요. 네. 자, 그럼 마지막 노래 우리 운도 오빠의 삼바 여인을 인선이 버전으로 불러드리면서 마무리하도록 하겠습니다. 자, 목이 터져라 불러볼게요. 무대 찢어질지도 몰라요. 음악 주세요. 삼바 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 영덕 춤을 추고 있는 그대 삼바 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 사랑스러운 나의 영덕 이 밤 그대들은 불타오르는 영원한 나만의 사랑. Ladies and gentlemen, 신사숙녀 여러분, 인선이와 함께 하나 우리 대한 삼바. 자, 다 같이 외쳐볼까요? 자, 다 같이 삼바 삼바 삼바. 너무 좋아요. 삼바. 내 마음을 사로잡는 그대 삼바 춤을 추고 있는 그대 화려한 불빛 음악에 젖어 사랑에 취해버린 그대 사랑한다고 좋아한다고 눈빛 하나로 몸짓 하나로 내 마음 사로잡는 밤이야. 삼바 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 춤을 추고 있는 여러분 삼바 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 사랑스러운 나의 그대 이밤 그대 불타오르는 영원한 나만의 사랑 삼바. 덥지만 끝까지 열심히 해보도록 하겠습니다. 자, 하나 둘. 삼바. 자, 손머리 위로 한번 해요. 손머리 위로. 자, 이쪽으로 갈게요. 시작. 하나 둘. 자, 건강하게. 하나 둘. 그림 너무 보기 좋아요. 카메라 뒤에 한번 찍어주세요. 좋습니다. 여러분 사랑합니다. 영덕 감사해요. 칼 버리고 가요. 삼바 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 춤을 추고
춤추고 있는 누나들 삼바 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 사랑스러운 나의 그대 이밤 그대 눈에 불타오르는 영원한 나만의 사랑 영원한 나만의 사랑 영원한 나만의 사랑 감사합니다. 즐거운 하루 되세요. 앵콜 함성이 너무나 큰데요. 여러분 조금 더 크게 외쳐야 될 건가 봐요. 혹시 괜찮으실까요? 저는요? 인선 always okay. 저는 언제든 괜찮습니다. 되게 힘들어 보이죠? 예, 힘들어요. 아, 근데 정말 들으면 들을수록 우리가 매력에 또 푹 빠질 수밖에 없는 그런 보이스를 가지셨다. 그죠? 진짜. 네, 여러분 큰 박수 보내주시면 앵콜 한 번 더 해주신다고 하니까. 영덕에 계신 분들이 이렇게나 신성님을 사랑합니다. 감사합니다. 네. 예, 우리 한 명 셌어요. 네. 본인 세달라 그래가지고. 자, 그러면은 한 명 셌고요. 여러분 2명, 3명, 4명, 5명 여러분 계시는데 여러분을 위해서 오늘 그냥 지나칠 수가 없을 것 같습니다. 아까 말씀드렸었죠? 네, 잠깐 이름이 비슷한 가수 영탁이 형이 잠깐 나왔었는데 영탁 비슷하네요 생각해보니까. 네. 영탁이 형이랑 같이 불렀던 노래 한번 불러볼 텐데 어떨까요? 네, 이 노래 괜찮죠? 우리 김성주 아나운서 형님께서 최고의 무대로 뽑았었던 주현미 선생님의 또 만났나요? 불러드리도록 하겠습니다. 함께 즐겨주실 거죠? 네, 같이 따라하고 일어나서 춤추고 한번 즐겨보도록 할게요. 그리고 이제 제가 약간의 그 말씀드린 건데 지금 코로나가 좀 더 강해졌잖아요. 세졌잖아요. 그래서 무대로 난입하는 거는 자제해달라고 이렇게 제가 요청을 받아서 딱 여기까지만 나간 거예요. 그래서 양해해 주시고 삐지지 마세요. 네, 알겠습니다. 가까이 보이지 않는 그죠? 네, 감사합니다. 그러면 또 만났네요 불러드리고 인선이는 정말로 물러나도록 하겠습니다. 내일 6시 내 고향 촬영이거든요. 매주 수요일 날 많이 봐주시고 네, 잘 부탁드리도록 하겠습니다. 또 만났네요. 또 만나길 바라면서 음악 주세요. 영탁이 형 어디 갔어요? 오늘 저 혼자예요. 저 혼자 다니세요. 가자! 약속한 그 사람 약속이나 한 것처럼 또 만났네. 가볼까요? 나도 모르게 생각만 해도 설레이는 내 마음 언제 볼까 궁금했는데 또 만났네요. 어쩌다는 길이 마주칠 때면 자꾸만 가슴이 두근거리네. 그 언제쯤 말을 붙일까. 때가 되면은 사랑을 고백할 거야. 박수! 또 만났네 또 만났어 야속한 여러분 약속이나 한 것처럼 또 만났네. 당신과 헤어질 때면 자꾸만 아쉬워
아쉬워지네. 이게 바로 정이란 걸까. 내가 되면은 사랑을 고백할 거야. 자, 마지막 갑니다. 어쩌다는 길이 마주칠 때면 자꾸만 가슴이 두근거리네. 그 언제쯤 마음을 붙일까. 내가 되면은 사랑을 고백해. 사랑을 고백할 거야. 여러분 감사합니다. 즐거운 하루 되세요. 감사합니다. 네, 감사합니다. 여러분 다시 한번 멋진 무대 보여주신 신인선님께 큰 박수 부탁드리겠습니다. 네, 앵콜 무대까지 진짜 멋지게 보여주셨습니다.